హలో, వెల్కమ్ బ్యాక్ టు అద్భుత ఛానల్. హ్యాపీ బర్త్డే చూసేశారు కదా, అర్థమైపోయింది కదా. ఈరోజు వీలాగ్ వచ్చి ఈహాన్ 5th బర్త్డే వీలాగ్. అండ్ ఎట్ ద సేమ్ టైం తన బర్త్డేకి మేము ఏమేమి చేసాము, లైక్ ప్రిపరేషన్, ఇంకా డెకరేషన్, అసలు తనకి ఏం గిఫ్ట్స్ ఇచ్చాము అనేది ఈ వీడియోలో చూపించబోతున్నాను. ఎట్ ద సేమ్ టైం టెక్సాస్లో స్నో స్టార్మ్ అనేది ఇంకా జరుగుతూనే ఉంది. అసలు ఎవరు ఎలాంటి ఇబ్బందులు పడ్డారు, మేము ఎలాంటి ఇబ్బందులు పడ్డాము, ఇంకా వచ్చేసి అసలు నో పవర్, నో ఫుడ్, నో వాటర్, నో గ్యాస్, ఇలాంటి ఇబ్బందులన్నీ ఎదురయ్యాయి లాస్ట్ వీక్లో. అవన్నీ ఈ వీడియోలో చూసేద్దాం. ఫస్ట్ మెయిన్గా అయితే ఈహాన్ బర్త్డే రోజు ఏం జరిగిందో చెప్తున్నాను. ఆ రోజు మార్నింగ్ ఇంకా స్నో స్టార్మ్ ఉంది కదా, స్నోఫాల్ అయితే జరుగుతూనే ఉంది. సో మేమైతే రౌండ్ హౌస్ మొత్తం ఒకసారి చూసుకుందామని వెళ్ళి చూసుకుంటున్నాము. అక్కడ ఏసీ దగ్గర మా హస్బెండ్ వెళ్ళి చెక్ చేస్తున్నారనమాట. ఆ తర్వాత నేను ఆ రోజు మార్నింగ్ బ్రేక్ఫాస్ట్కి వడలు ప్రిపేర్ చేశాను. సో వడలు చేసుకొని బాగా తినేసాము అయితే. సో ఆ రోజు నుంచే మాకు వాటర్ అనేది స్టాప్ అయిపోయింది. ఫిబ్రవరి 17th రోజు నుంచి నేను ఇలా వడలు ప్రిపేర్ చేస్తున్నప్పుడు ఇక్కడ ఫస్ట్ టైం స్నోలో కూడా బర్డ్స్ వస్తాయని నాకు అసలు తెలీదు. స్నో టైంలో బర్డ్స్ నేను ఇప్పుడు వరకు చూడలేదు అసలు. మా ఇంటి దగ్గర ఇన్ని బర్డ్స్ ఒకేసారి రావడం కంటిన్యూషన్గా వస్తూనే ఉన్నాయి. అసలు అంత స్నోలో అసలు ఎలా ఉన్నాయి అని నేను భలే షాక్ అయ్యాను అనమాట. అందుకే ఒకసారి ఈ క్లిప్ని తీశాను. ఇంకా చెట్టు మొత్తం అవే ఉన్నాయి అన్నమాట. అక్కడ చెట్టుకి చిన్న ఫ్లవర్స్ లాగా, చిన్న కాయల్లాగా ఉన్నాయి, అక్కడికి వస్తున్నాయి, చాలాసేపు అక్కడే ఉండి వెళ్తున్నాయి అనమాట. భలే ఉన్నాయి. కానీ చాలా బర్డ్స్ని చూసి నేను భలే హ్యాపీ ఫీల్ అయ్యాను. ఎట్ ద సేమ్ టైం బ్రేక్ఫాస్ట్ అయిపోయాక తన కోసం కేక్ ప్రిపేర్ చేశాను. ఇంకా వచ్చేసి కప్ కేక్స్ చేశాను. హాఫ్ కప్ కేక్స్ వచ్చి టూటీ ఫ్రూటీవి చేశాను, హాఫ్ కప్ కేక్స్ వచ్చి చాక్లెట్ కప్ కేక్స్ చేశాను. అండ్ దెన్ ఈ కేక్ వచ్చి ఎగ్లెస్ కేక్. సో ఈహాన్ కోసం చేసింది. సో బేక్ అయిపోయిన తర్వాత ఇలా పెట్టేశాను. ఇప్పుడు కేక్ని డెకరేట్ చేసుకోవడం స్టార్ట్ చేయాలి. అది నేను మీకు చూపిస్తాను. ఈ కప్ కేక్స్ అండ్ ఈ చాక్లెట్ కేక్ అనేది నేను ఆల్రెడీ మన ఛానల్లో పోస్ట్ చేస్తున్నాను, ఎలా ప్రిపేర్ చేశాను అనేది. ఆ లింక్స్ని కూడా మీకు నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. గుర్తుంది కదా, చాక్లెట్ కేక్ బర్న్ షేప్లో చేశాను వితౌట్ ఎగ్ది, జనవరి రోజు. సో అది ఈహాన్కి చాలా బాగా నచ్చిందనమాట. అందుకోసం అదే కేక్ని ప్రిపేర్ చేశాను. కానీ పెద్దది కాకుండా చిన్నది మీడియం సైజులో ఉన్నది 6 inch కేక్ ప్రిపేర్ చేశాను అనమాట. సో కేక్ అయితే బేక్ అయిపోయింది. సో ఇప్పుడు మనం దీన్ని డెకరేట్ చేసుకుంటున్నాము. కానీ ఈసారి డెకరేషన్ నేను ఎలా చేశాను అనేది కొంచెం డిఫరెంట్గా చేశాను. సో ఫస్ట్ పైన లేయర్ మొత్తాన్ని ఈక్వల్ చేసుకోవడం కోసం బాగా కట్ చేసేసుకుంటున్నాను. ఎట్ ద సేమ్ టైం కేక్ని కూడా 2 layers లాగా కట్ చేసుకుంటున్నాను. లైక్ మనము రెడ్ వెల్వెట్ కేక్ చేసాం కదా, సేమ్ అలాగే ఈ కేక్ని కూడా లేయర్స్ లాగా కట్ చేసుకుంటున్నాను. సో మనం ఎప్పుడైనా కేక్ కట్ చేసుకునేటప్పుడు చాలా స్లోగా కట్ చేసుకోవాలి. మనం ఎప్పుడైనా కేక్ ప్రిపేర్ చేసేటప్పుడు కొంచెం టైం పెట్టుకొనే చేసుకోవాలి. బట్ నేను ఇక్కడైతే కొంచెం హర్రీగా ఉన్నాను అనమాట. సో ఫాస్ట్గా చేసేస్తున్నాను. సో మనం ఈ కేక్ని న్యూటెల్లానే యాజ్ ఏ ఫ్రాస్టింగ్గా యూస్ చేసి మనం ఈ కేక్ని డెకరేట్ చేస్తున్నాము. సో నా దగ్గర చాలా న్యూటెల్లా ఉందన్నమాట. సో నేను దీన్ని ఇలా డెకరేట్ చేస్తున్నాను. మెయిన్గా కిడ్స్కి అయితే చాలా బాగా నచ్చుతుంది కాబట్టి, ఈహాన్కి అయితే చాలా ఇష్టం ఇది. అందుకోసం ఈ కేక్ని ఇలా ప్రిపేర్ చేశాను. మెయిన్గా బయట స్నో కూడా ఉంది కదా, అందుకోసం మేము ఎక్కడ గ్రోసరీస్కి కూడా వెళ్ళలేదు. విప్పింగ్ క్రీమ్ కొంచెమే ఉంటే తిన బర్త్డే కూడా వస్తుందన్నమాట మా హస్బెండ్ది. అందుకోసం ఆ కొంచెం క్రీమ్ని దాచిపెట్టాను. బట్ ఆఫ్టర్ సిచ్యువేషన్ ఎలా ఉంటుందో అని చెప్పి అందుకోసం వితౌట్ విప్పింగ్ క్రీమ్ లేకుండా ఫ్రాస్టింగ్ని న్యూటెల్లాతో చేసేస్తున్నాను. సో ఎప్పుడైనా కేక్ని డెకరేట్ చేసే ముందు షుగర్ సిరప్ అనేది యాడ్ చేయాలి కాబట్టి సిరప్ యాడ్ చేసేసి దానిపైన న్యూటెల్లా క్రీమ్ని అప్లై చేసేసి సేమ్ దానిపైన ఇంకో లేయర్ని పెట్టేసి దానిపైన కూడా షుగర్ సిరప్ని యాడ్ చేసేస్తున్నాను. ఇలా యాడ్ చేసేసి సేమ్ మనం నార్మల్గా కేక్ ఎలా డెకరేట్ చేసుకుంటామో సో ఆ క్రీమ్ మొత్తంతో కేక్ మొత్తాన్ని కవర్ చేసేసుకుంటున్నాను. ఇలా కవర్ చేసుకున్న తర్వాత ఫస్ట్ నేను ఇక్కడ చూపిస్తున్నాను అనమాట ఎలా కవర్ చేసుకుంటున్నాను అనేది. బికాజ్ ఇట్స్ నాట్ లైక్ ఏ విప్పింగ్ క్రీమ్ కదా, యాక్చువల్ ఫ్రాస్టింగ్ లాగా ఉండదు, కొంచెం థిక్గా ఉంటుంది. సో కొంచెం జాగ్రత్తగా చేసుకోవాలి కాబట్టి ఇది కూడా చూపిస్తున్నాను. ఇలా కేక్ మొత్తాన్ని క్రీమ్తో బాగా కవర్ చేసేసి దాన్ని కూడా నీట్గా కేక్ షేప్ ఫామ్ అయ్యేలాగా
మనకి కేక్ డిజైనర్స్ ఉంటాయి కదా, దాంతో కూడా మొత్తం షేప్ని ఈక్వల్గా ఈవెన్గా స్ప్రెడ్ చేసుకుంటూ యాజ్ ఏ కేక్ లాగా ఫామ్ చేసుకోవాలి. అలా ఫామ్ చేసుకున్న తర్వాత నా దగ్గర కొంచెం విప్పింగ్ క్రీమ్ ఉంది అని చెప్పాను కదా, సో ఆ కొంచెం విప్పింగ్ క్రీమ్తో అందులోంచి సగం తీసి ఇక్కడ డెకరేషన్ అనేది చేస్తున్నాను అనమాట. ఫస్ట్ మెయిన్గా ఇక్కడ మొత్తం కేక్ షేప్ని పర్ఫెక్ట్గా వచ్చేలాగా చూసుకుంటున్నాను అనమాట. కానీ చిన్న కేకు చాలా క్యూట్గా ఉండింది. అసలు చూపిస్తాను అసలు ఎడ్జ్లో ఎలా ఉండిద్దో. సో ఫస్ట్ దీనికోసం నేను చాక్లెట్ గనాష్ని కూడా ప్రిపేర్ చేసుకుంటున్నాను. ఇది డార్క్ చాక్లెట్, కొంచెం 2 టేబుల్ స్పూన్ విప్పింగ్ క్రీమ్ అండ్ 2 టేబుల్ స్పూన్ డార్క్ చాక్లెట్ వేసేసి మనం రెడ్ వెల్వెట్ కేక్లో ప్రిపేర్ చేసాం కదా వైట్ చాక్లెట్తో, అలా ఇది డార్క్ చాక్లెట్తో ప్రిపేర్ చేశాను. సో దీన్ని ఇప్పుడు పక్కన పెట్టేసుకుంటున్నాను. మెయిన్గా ఆ విప్పింగ్ క్రీమ్తో పైన ఇలా జస్ట్ డాట్స్ లాగా ప్రిపేర్ చేసుకుంటున్నాను అనమాట. ఇలా కేక్ మొత్తం రౌండ్గా ఫ్రాస్టింగ్తో, వైట్ ఫ్రాస్టింగ్తో ఇలా చిన్న చిన్న ఫ్లవర్స్ వచ్చేలాగా పెట్టేసుకున్నాను. ఇలా పెట్టుకున్న తర్వాత డౌన్ సైడ్ కూడా లైక్ కేక్ ఏ షేప్లో ఉందో ఆ షేప్లో కింద ఒక లైన్ లాగా డెకరేట్ చేసుకుంటున్నాను విప్పింగ్ క్రీమ్తోనే. సో చూడ్డానికి కూడా చాలా బాగుంటుంది కదా, లైక్ వైట్ మళ్ళీ డార్క్ చాక్లెట్ మళ్ళీ పైన వైట్ అలా ఉంటే బాగుంటుందని ఇలా డెకరేట్ చేశాను. అలాగే అట్ ద సేమ్ టైం మిడిల్లో ఈహాన్ పేరుతో ఈ రాద్దాము అని చెప్పి ఇలా మిడిల్లో కూడా ఇలా విప్పింగ్ క్రీమ్తో సర్కిల్ లాగా చేసేసాను. దాని లోపల ఇప్పుడు మనం ఆల్రెడీ ప్రిపేర్ చేసుకున్న చాక్లెట్ గనాష్ ఉంది కదా, అది వేసేసి, అంటే మనకి లేయర్ అనేది స్మూత్గా ఉండడం కోసం ఇలా చేస్తున్నాము. ఎట్ ద సేమ్ టైం టేస్ట్ కూడా కొంచెం డిఫరెంట్ ఉంటుంది. అండ్ దాన్ని బాగా నీట్గా స్మూత్ చేసుకున్న తర్వాత దాని లోపల కొంచెం షుగర్ స్ప్రింకిల్స్ని యాడ్ చేసేస్తున్నాను. అలా యాడ్ చేసుకున్న తర్వాత దానిపైన ఈ అని లెటర్ రాశాను అనమాట. సో చాలా చాలా బాగుండింది. కేక్ కూడా చాలా టేస్ట్గా ఉండింది అసలు. ఎట్ ద సేమ్ టైం పైన టాపింగ్ వచ్చేసి చెర్రీస్ యాడ్ చేసేసాను. అలా యాడ్ చేయడం వల్ల కిడ్స్కి కూడా బాగుంటుంది కదా, అండ్ మెయిన్గా ఓవర్ లుక్ కూడా చాలా బాగుంటుంది. అండ్ దెన్ మెయిన్గా మిడిల్లో వచ్చేసి ఈ అని రాసేసాను. సో ఈహాన్ 5th బర్త్డే చాక్లెట్ కేక్ రెడీ అయిపోయింది. సో దీన్ని ఇప్పుడు నేను ఫ్రిడ్జ్లో పెట్టేస్తున్నాను. కొంచెం సేపు కూల్ అవ్వాలి కదా, అట్లీస్ట్ 3 to 4 hours కూల్ అవ్వాలి కాబట్టి సెట్ అవ్వడం కోసం ఫ్రిడ్జ్లో పెట్టేస్తున్నాను. ఇలా ఫ్రిడ్జ్లో పెట్టేశాక తన కోసం డెకరేషన్కి నేను ఫస్టే ఆర్డర్ చేసి పెట్టుకున్నాను అనమాట. యాక్చువల్గా స్నో స్ట్రామ్లో అయితే ఎవ్వరూ డెలివర్ చేయట్లేదు. ఇది నేను 1 week ముందే ఆర్డర్ చేసుకున్నాను కాబట్టి వచ్చాయి. లేకపోయి ఉంటే ఇది కూడా వచ్చిండేది కాదు. యాక్చువల్లీ మేము తన బర్త్డే 5th బర్త్డే కాబట్టి చాలా గ్రాండ్గా చేయాలి అని ప్లాన్ చేసుకొని ఉన్నాము. లైక్ మాకు తెలిసిన ఒక 10 ఫ్యామిలీస్ని అలా పిలుచుకొని చేయాలి అనేది అనుకున్నాము. బికాస్ తన 1st బర్త్డే అండ్ 2nd బర్త్డే అలా చేసాము. 3rd 4th వచ్చేసి స్కూల్లో చేసేస్తారని అంత ప్రిఫర్ చేయలేదు, నార్మల్గా చేసుకున్నాము. సో 5th అనేది రౌండ్ ఫిగర్ లాగా ఉంటుంది కాబట్టి 5thది బాగా చేయాలి అనుకున్నాము. అందుకోసం యాజ్ ఏ థీమ్ లాగా డైనోసార్ థీమ్ అని చెప్పి ఇవన్నీ ఆర్డర్ చేసి పెట్టుకున్నాను అనమాట. సో ఇవన్నీ వచ్చేసాయి. అండ్ మెయిన్గా నేను అనుకున్న డెకరేషన్కి ఒక ఫ్రేమ్ లాగా ఉంటే వెనక ఫ్రేమ్ లాగా ఉంటే బాగుంటుంది అని చెప్పి ఇలాంటి ఒక ఫ్రేమ్ది కూడా ఆర్డర్ చేసుకున్నాము. సో దీన్నైతే ఇప్పుడు నేను ఇలా అరేంజ్ చేసేసాను. వైట్ క్లాత్ వచ్చేసి యాక్చువల్గా ఫొటోస్ తీసేటప్పుడు ఎలా ఉంటుందో అలా వచ్చిందనమాట. సో మనకి ఒక పెద్ద ఫ్రేమ్ లాగా వచ్చి మిడిల్లో వైట్ క్లాత్, ఎట్ ద సేమ్ టైం అందులోనే నెట్ వచ్చిందనమాట. సో చాలా లుక్ చాలా బాగుండింది, నాకైతే చాలా బాగా నచ్చింది. అన్ని పార్టీస్కి యూజ్ చేయొచ్చు, లైక్ బేబీ షవర్స్ కానివ్వండి, బర్త్డేస్ కానివ్వండి, అలాంటి వాటన్నిటికీ యూజ్ చేయొచ్చు. మెయిన్గా ఫోటోషూట్కి అయితే చాలా బాగుంటుంది అనిపించింది నాకు. అందుకు ఒకటి మనం ఇంట్లో పెట్టుకుంటే బాగుంటుంది కదా అని చెప్పి ఇది ఒకటి ఆర్డర్ చేసి పెట్టుకున్నాము. మెయిన్గా మేము అనుకున్న థీమ్కి పర్ఫెక్ట్గా సెట్ అయింది ఇది. సో ఇక్కడైతే నేను బెలూన్స్ని బ్లో చేసేస్తున్నాను. సో మనం ఏం చేయక్కర్లేదు, ఆ మెషిన్ ఉంది కాబట్టి. సో అన్ని బెలూన్స్ బ్లో చేసేసాను. అలా బ్లో చేసుకున్నప్పుడు ఇంకా ఈహాను షయాన్ అయితే ఆడుకుంటూ ఉన్నారు. యాక్చువల్గా మేము ఫ్యామిలీస్ని పిలిచి చేసుకోవాలి అనుకున్నాం కదా, బికాజ్ ఈ స్నో స్ట్రామ్ వల్ల ఇదంతా కుదరలేదు. మెయిన్గా కరోనా అది కూడా నడుస్తుంది కాబట్టి జస్ట్ గరాజ్లో అయినా పెట్టుకుందాము ఈ డెకరేషన్ మొత్తాన్ని అని అనుకున్నాము. సో కమ్యూనిటీలో వాళ్ళని పిలిచినా కానీ వస్తారనమాట. సో కొంచెం సోషల్ డిస్టెన్సింగ్ పెట్టి అలా చేద్దాము అనుకున్నాము. కానీ బికాజ్ ఆఫ్ స్నో వల్ల ఏమీ కుదరలేదు. బట్ ఇవన్నీ ఉండడం వల్ల మేము అట్లీస్ట్ ఇంట్లో అయినా సెలబ్రేట్ చేసుకోగలిగాము. దట్ ఈస్ ద బెస్ట్ పార్ట్ అనమాట. తన 5th బర్త్డే ఏదో ఒకటి చేయాలి అనుకున్నాం కాబట్టి ఇదంతా అయితే చేసుకున్నాము. చాలా హ్యాపీగా అనిపించింది, అట్లీస్ట్ ఇదన్నా చేసాం కదా తనకి అని చెప్పి. సో ఫైనల్గా
ఇప్పుడు వరకు చేసింది మొత్తం ఒకసారి చూసుకుంటున్నాను అనమాట ఎలా వచ్చింది అని చెప్పి. సో స్టిల్ ఇంకా బెలూన్స్ అన్నీ పెట్టాలి, అది మొత్తం ఒక స్ట్రిప్కి పెట్టేసి ఇంకా పెడదాము అని చూస్తున్నాను. సో ఇది మొత్తం పెట్టడానికి మా హస్బెండ్ కూడా బాగా హెల్ప్ చేశారనమాట. సో ఇదైతే మెయిన్గా డైనోసార్ థీమ్ చాలా చాలా బాగుండింది. అండ్ మా ఫ్యామిలీస్ వాళ్ళకి లైక్ అత్తమ్మ వాళ్ళకి, మా ఆడపడుచు వాళ్ళకి, మా అమ్మ వాళ్ళకి అందరికీ చాలా బాగా నచ్చిందనమాట. సో కాంబినేషన్ కూడా చాలా బాగుండింది. ఆ బెలూన్స్ గ్రీన్, ఎల్లో, లైట్ బ్లూ అవన్నీ ఉండడం వల్ల చాలా బాగుండింది అనమాట. అండ్ ఈహాన్కి అయితే చాలా బాగా నచ్చింది. నాకు ఇలా డైనోసార్స్ రావడం, దాని కింద రార్ అని రావడం అది కూడా చాలా బాగా నచ్చింది. అండ్ మెయిన్గా ఇక్కడున్న డైనోసార్స్ నేమ్స్ అన్నీ ఈహాన్కి తెలుసు అనమాట. వన్స్ మేము అవి పెట్టంగానే తను వచ్చి ఇది వచ్చి యాంక్లోసారస్, ఇది వచ్చి ట్రాక్యోసారస్ అని చెప్పి అలా చెప్పుకుంటూ ఉన్నాడనమాట. దాని కింద అయితే రార్ అని ఉంది. అండ్ దెన్ దాని కింద ఇదైతే నాకు భలే నచ్చింది, హ్యాపీ బర్త్డే అని ఉన్నది. డైనోసార్ షేప్లో ఎడ్జ్కి వచ్చేసి టేల్, మిడిల్లో వచ్చేసి డైనోసార్ బాడీ, ఆ తర్వాత ఫస్ట్లో వచ్చేసి తన హెడ్ అలా పెట్టేసి మధ్యలో హ్యాపీ బర్త్డే అని ఉండడం నాకు భలే అనిపించింది అసలు. ఈ లేయర్ అయితే నాకు బాగా నచ్చింది. దానికి పక్కనే కొన్ని లీవ్స్ కూడా ఇచ్చాడు, అది కూడా భలే ఉండింది అసలు. అండ్ దెన్ ఇవి వచ్చేసి డైనోసార్ అనమాట. డైనోసార్ యాక్చువల్గా 2 డైనోసార్స్ ఉండాలి, అక్కడ 5 అని ఉంది కదా, అక్కడ ఆరెంజ్ కలర్ డైనోసార్ ఉండాలి. నేను యాక్చువల్గా చూసింది అయితే ఇలా ఉండింది. సో ఇలా పెట్టాలి అనుకున్నాము. ఆరెంజ్ది బ్లో చేస్తుంటే కొంచెం ఎక్కువ బ్లో చేసేసాను, టప్పని పగిలింది అది. సో అది ఆరెంజ్ పెట్టలేకపోయాను అనమాట. అట్లీస్ట్ నా దగ్గర 5 అనేది ఉంది కాబట్టి నేను ఆల్రెడీ 5 సపరేట్గా ఆర్డర్ చేశాను, అది దాంట్లో రాలేదన్నమాట. సో 5 కూడా ఉండాలి అనుకున్నాను కాబట్టి మేబీ అందువల్లే అది పగిలిపోయిందేమో. సో 5 అయితే కూడా పెట్టేశాము. ఫైనల్లీ ఇలా ఉంది. మొత్తం ఇలా బెలూన్స్, డైనోసార్, రార్, మళ్ళీ హ్యాపీ బర్త్డే, మళ్ళీ డైనోసార్ ఇలా ఉండింది. అండ్ యాక్చువల్గా మా దగ్గర హ్యాపీ బర్త్డే బెలూన్స్ కూడా చాలా ఉన్నాయి అన్నమాట. దీనికి ఎక్కడైనా యాడ్ చేద్దాము అనుకున్నాము, కానీ కలర్స్ అన్నీ డిఫరెంట్ కలర్స్ ఉన్నాయి, అందుకోసం అంత మ్యాచ్ అవ్వలేదు అనిపించింది. సరేలే అని చెప్పేసి అవి పక్కన పెట్టేసి ఈ థీమ్ అయితే అలాగే ఉంచేసుకున్నాము. ఆ తర్వాత మెయిన్గా బర్త్డే అంటే గిఫ్ట్స్ కదా. సో వాళ్ళ గ్రాండ్ పేరెంట్స్ అండ్ ఇంకా వాళ్ళ అత్తమ్మ వాళ్ళు కొంచెం తొందరగా ఆర్డర్ చేశారనమాట. సో అందువల్ల మాకు ఈ గిఫ్ట్స్ అన్నా వచ్చాయి. మేము ఆర్డర్ చేసినవి అయితే 2 డేస్ తర్వాతే వచ్చాయి. ఈహాన్ బర్త్డే 2 డేస్ తర్వాత వచ్చాయి. సో తనకి డైనోసార్స్ అంటే ఇష్టం కాబట్టి క్రియేట్ ఏ రోడ్ అని చెప్పి ఇలాంటిది ఒకటి అండ్ దెన్ ఇంకా వచ్చేసి ఒక రోబో ఆర్డర్ చేశారనమాట. సో తనకి అవి చాలా బాగా నచ్చాయి. బట్ ఇలా చూపిస్తే అంత సర్ప్రైజింగ్గా ఉండదు అని చెప్పి ఫస్ట్ ఈ రెండింటిని తీసి వాటిని కూడా ప్యాక్ చేసేసాను యాజ్ ఏ గిఫ్ట్ లాగా. ఇలా ప్యాక్ చేయడం వల్ల తనకు కూడా బాగుంటుంది కదా అని చెప్పి, సర్ప్రైజింగ్ లాగా ఉంటుంది కదా. అండ్ దెన్ ఇది వచ్చేసి బైనాక్యులర్స్, ఇది మేము ఆర్డర్ చేసామన్నమాట. ఇంకా వచ్చేసి స్కూటర్, ఈ 2 అయితే 2 డేస్ తర్వాత వచ్చాయి. ఫస్ట్ మెయిన్గా ఉన్న 2 గిఫ్ట్స్ని మాత్రం ఇలా ప్యాక్ చేసి పెట్టేశాను. సో తను ఓపెన్ చేయడానికి కూడా బాగుంటుంది అని చెప్పి. సో ఇదంతా చేసేలోపు ఆఫ్టర్నూన్ లంచ్ టైం అయిపోయింది. సో లంచ్కి అయితే మేము మెంతికూర పప్పు, ఇంకా వచ్చే రైస్ అండ్ చికెన్ జాయింట్స్ ప్రిపేర్ చేసుకున్నాము. అండ్ దెన్ మీకు ఇక్కడ డౌట్ రావచ్చు, డిస్పోజబుల్ ప్లేట్స్ ఉన్నాయి, నార్మల్ ప్లేట్స్ లాగా కనిపించట్లేదు అని చెప్పి. నేను ఇది మీకు తర్వాత చెప్తాను ఎందుకు ఇవి ఉన్నాయో. సో ఫైనల్లీ అయితే లంచ్ తినేసాము. లంచ్ తిన్నాక సో తనకి డ్రెస్ ఏం వేయాలి అని చెప్పి చూస్ చేసుకోవడానికి వెళ్ళాము. ఇవన్నీ తన ట్రెడిషనల్ డ్రెస్సెస్ బాక్స్ అనమాట. సో ఇందులో నుంచి ఒక 2-3 డ్రెస్సెస్ తీసాను, తనకి ఏది నచ్చుతుందో అని చెప్పి. సేమ్ అలాగే షయాన్కి కూడా ఒక డ్రెస్ తీసుకున్నాను అనమాట. ఫైనల్గా అయితే ఈ 2 డిసైడ్ చేసుకున్నాము, ఈ 2 వేద్దాము అని చెప్పి. కానీ షయాన్ లాస్ట్కి ఈ డ్రెస్ వేసుకోలేదు, వేరే డ్రెస్ వేసుకున్నాడు అనమాట. సో యాక్చువల్గా తన 5 బర్త్డేస్ ఎలా జరిగాయి అనేది చూపిస్తున్నాను ఇక్కడ. ఇది ఫస్ట్ బర్త్డే, ఇది వచ్చేసి సెకండ్ బర్త్డే మేము ఇంట్లో చేయలేదు, అవుట్ సైడ్ చేసామన్నమాట. అండ్ ఇది వచ్చేసి థర్డ్ బర్త్డే అండ్ సేమ్ స్కూల్లో కూడా చేశారు. 4th బర్త్డే కూడా స్కూల్లో చేశారు. అండ్ మా ఆడపడుచు వాళ్ళ దగ్గరికి వెళ్ళాము, అప్పుడు కూడా 4th బర్త్డే సెలబ్రేట్ చేసుకున్నాం అనమాట. సో ఫైనల్గా అయితే టేబుల్ కూడా పెట్టేసి చూపిస్తున్నాను. సో కప్ కేక్స్ కూడా చేశానని చెప్పాను కదా, అందులో ఇలా డైనోసార్స్ ఇచ్చాడనమాట. సో ఇలా స్టిక్ లాగా పెట్టేవి, సో అవన్నీ పెట్టేశాను. చూడ్డానికి కూడా చాలా బాగుండింది. అండ్ దెన్ ఇంకా పక్కన కూడా కొన్ని డైనోసార్స్ తన బర్త్డేకి వచ్చాయి అని చెప్తే తను చాలా హ్యాపీగా ఫీల్ అయ్యాడనమాట. సో మెయిన్గా అయితే టేబుల్ కూడా పెట్టేశాము. చాలా క్యూట్గా ఉండింది, కానీ అందరూ వచ్చుంటే చాలా బాగుండు అనిపించింది.
కానీ మేము నలుగురమే ఉన్నాము, అట్లీస్ట్ చేసుకున్నాము అని ఒక హ్యాపీనెస్ అంతే. బట్ అందరూ వచ్చుంటే ఇంకొంచెం హ్యాపీనెస్ ఎక్కువ అయి ఉండేది. సో ఫస్ట్ కేక్ కట్ చేసే ముందే వీళ్ళిద్దరికీ కొన్ని ఫొటోస్ తీసేసుకున్నాం అనమాట. బికాజ్ ఆఫ్టర్ కేక్ కటింగ్ అంత ఛాన్స్ ఇవ్వరు కిడ్స్. అందుకోసం ఫస్టే మనం ఏమైనా ఫొటోస్ కావాలి అనుకుంటే ఫస్టే ఇలా తీసేసుకోవాలి. హ్యాపీ బర్త్డే ఈహాన్. హ్యాపీ బర్త్డే ఈహాన్. కేక్ కట్ చేశాక షాన్ కూడా హ్యాపీ బర్త్డే చెప్పమని అని అడిగితే తను వెళ్ళి డైరెక్ట్గా హగ్ అడుగుతున్నాడు అనమాట. సో హగ్ ఇవ్వు, హ్యాపీ బర్త్డే చెప్పు అంటే సో తను వాళ్ళిద్దరు ఇలా హగ్ చేసుకుంటున్నారు. వాట్ ఏ క్యూట్ మూమెంట్ కదా. Make a wish, you. I make the wish about making a dinosaur by myself. You want to make a dinosaur by yourself? Okay, good job. I did. Yeah. Okay, daddy will help you. One Daddy more, will one help. more. How can I cut? ఓ ఇలా అయితే కేక్ కట్ చేస్తున్నాడు. షయాన్ మాత్రం ఆ 5 అని లైట్ ఉంది కదా దాన్ని పట్టుకొని ఇంకా అదే తిరుగుతూ ఉన్నాడనమాట. తనకు అది చాలా బాగా నచ్చింది. సో మేము ఇలా కొన్ని ఫొటోస్ వీడియోస్ తీసేసుకున్న తర్వాత ఇంకా దీని తర్వాత ఈహాన్ తన టాయ్స్ అన్ని ఓపెన్ చేయడం స్టార్ట్ చేశాడనమాట. ఒకటేమో షయాన్కి ఇచ్చాడు. షయాన్ ఏమో దాన్ని ప్రెస్ చేస్తూ ఆడుతూ ఉన్నాడు. బట్ దాంట్లో నుంచి మ్యూజిక్ వస్తూ ఉందన్నమాట. అందుకోసం వీళ్ళిద్దరు డ్యాన్స్ చేస్తున్నారు. Sing. Dance party. Robo dance. Robo dance. Happy birthday. Robo dance. Happy birthday. Happy birthday, bhaiya. Robo dance. I'm doing a different robot dance. Okay. సో ఇలా డ్యాన్స్ మొత్తం కంప్లీట్ అయిపోయాక తన సెకండ్ గిఫ్ట్ ఉంది కదా ఆ డైనోసార్ది. సో దాన్ని మొత్తం తనే సెట్ చేసుకొని చూసుకుంటున్నాడు అనమాట. ఆ రోడ్ మొత్తాన్ని తనే అరేంజ్ చేశాడు. అరేంజ్ చేసేసుకొని అలా కార్ పెడితే దాని లోపల మొత్తం ఇలా తిరుగుతూ ఉంటుందన్నమాట ఆ రోడ్ మొత్తము. ఇంకా దాని దగ్గర ఉన్న లైట్స్, డైనోసార్స్ అవన్నీ పెడుతున్నాడు తను. నేను హెల్ప్ చేయనా అంటే వద్దు అంట, తనే చేసుకుంటాను అని చెప్పి మొత్తం తనే చేసుకుంటూ ఉన్నాడు. మేము జస్ట్ బ్యాటరీస్ ఒక్కటే పెట్టించాము. సో మిగతాది మొత్తం తనే సెట్ చేసుకొని ఆడుకుంటున్నాడు. ఆ తర్వాత మళ్ళీ బొమ్మ మొత్తం చూసుకున్నాడు అనమాట. ఇక్కడ బ్రిడ్జ్ లేదేంటి అని చెప్పి మళ్ళీ బ్రిడ్జ్ కనెక్ట్ చేసుకున్నాడు. అంతలోపు షయాన్ వచ్చి ఇంకా వాళ్ళిద్దరు కూర్చొని కొంతసేపు ఆడుకుంటూ ఉన్నారనమాట. అన్ని దాంట్లో వచ్చిన అన్ని డైనోసార్స్, లైట్స్, ట్రీస్ అన్నీ పెట్టాడు. అలా పెట్టుకొని కొంతసేపు వాళ్ళిద్దరు ఆడుకుంటూ ఉన్నారు. నేనేమన్నా మిస్ అయ్యాయా అని చెప్పి జస్ట్ చూస్తున్నాను ఈ బాక్స్లో నుంచి. సో అన్నీ పెట్టాడు ఆల్మోస్ట్. ఇద్దరు ఈ టాయ్ని చాలా బాగా ఎంజాయ్ చేశారనమాట. నెక్స్ట్ డే మేము ఆర్డర్ చేసినవి వచ్చాయి. సో అది కూడా ఒకసారి ఓపెన్ చేసి చూసాము. అండ్ తనకిస్తే తను కూడా బాగా ఆడుకున్నాడు ఇంట్లోనే. బికాస్ స్కూల్ లేదు కదా, మెయిన్గా ఈ స్నో స్టార్మ్ వల్ల స్కూల్స్ అన్నీ క్యాన్సిల్ అయిపోయాయి. సో అందుకోసం ఉన్న టాయ్స్ అన్నీ డే బై డే ఇస్తూ వచ్చామన్నమాట. సో వాళ్ళు అలా బిజీగా ఉంటారు కాబట్టి ఏదైనా టాయ్ వస్తే ఒక డే మొత్తం అదే టాయ్తో ఆడుకుంటూ ఉంటారు కాబట్టి ఇలా తన బర్త్డేకి వచ్చిన గిఫ్ట్స్ అన్ని బాగా ఎంజాయ్ చేశాడు. అండ్ మెయిన్గా ఇది వచ్చేసి బైనాక్యులర్స్. ఇది తను డైనోసార్ స్టార్ట్ చేసినప్పటి నుంచి అడుగుతూనే ఉన్నాడు అది కావాలి అని చెప్పి. అలా ఇచ్చాక అక్కడికి వెళ్ళి పోజెస్ ఇస్తూ కొన్ని పిక్చర్స్ తీసుకున్నాడు, నేను ఇలా డైనోసార్ని చూస్తున్నాను అని చెప్పి. సో అవన్నీ తనకి చాలా బాగా నచ్చాయి. యాక్చువల్గా ఈహాన్ బర్త్డే ముందే మేము ఒక ట్రిప్కి వెళ్ళొచ్చేసామన్నమాట. డైనోసార్ DriveThru ట్రిప్ అని చెప్పి. బికాజ్ కరోనా కాబట్టి ఇది DriveThruకి వెళ్ళాము. సో చాలా సేఫ్టీగా ఉంటుంది, మన కార్లో నుంచే మనమే చూసుకోవచ్చు. అదే నేను ఇక్కడ చూపిస్తున్నాను. అసలు స్టార్టింగ్ వెళ్ళేటప్పుడు ఇలా మనకి ఇన్స్ట్రక్షన్ ఇస్తూ ఉన్నారనమాట వాళ్ళు కార్ లోపలే. సో ఇదంతా కార్ లోపలే జరుగుతూ ఉంది. లోపలికి వెళ్తూ ఉన్నాము. Ehaan, are you happy? Yeah. 10 or 20. Why are you happy? Please pause the audio. Say your answer out loud and then unpause when you're ready. Remember, don't write the answers down. After you hear the answer, the scorekeeper will put a tally under whoever guessed correctly. Pause. Read the letter. It's Allosaurus. Allosaurus. Good job. You got 2 points. It's Dinosaurus. Good job. You got 2 points. It is Allosaurus. Yeah. What's his name again? Brontosaurus. No, what's this guy name? His name
Yeah. Allosaurus. Allosaurus? Yeah. Wow. Closing his eyes. It's closing his eyes? Yeah. Look, his arm is shaking. Yeah. What? Can I touch him? You think? Can I touch him? I know that is Brontosaurus. Okay. You want to see what is happening? Look at his neck. Maybe T-Rex. Oh, What is he doing? it's eating. It's eating a fish? Yeah. Wow. Say to mommy. Mommy's eating a fish. Yes. Iguanodon. Iguanodon. Like dong. Yeah, iguanodinosaur. No, Wow, it looks like a camel. yeah. Whoa. Look, he's so angry. Are you scared? No, Uh-huh. because it's a herbivore. Whoa. He has spikes. Look, Ankylosaurus. Yeah, Ankylosaurus. What is Ankylosaurus doing? What is its name? Carnotaurus. He has short arms. Oh He my. can't even reach us here. Mm. He has special office. What is it, a carnivorous or herbivorous? Herbivore. Okay. This one. He can't do headbutts Mm. because carnivores can get his neck and then he will dead. His neck is not long enough. Mhm. He's staying. సో ఇలా డైనోసార్ డ్రైవ్ త్రూ ట్రిప్ కూడా కంప్లీట్ అయింది. మేము ఇలా తొందరగా 2 days ముందు వెళ్ళి రావడం చాలా మంచిదైంది. తర్వాత ఇంకా స్నో వల్ల ఎవ్వరూ వెళ్ళలేకపోయారు. మోస్ట్లీ ఇప్పటికైతే క్లోజ్ అయిపోయింది ఆ ట్రిప్. ద సేమ్ టైం మా లైఫ్లో జరుగుతున్న మెయిన్ పాయింట్, ఇంకొకటి మేజర్ పాయింట్, స్నో స్టార్మ్. అసలు ఎంత సఫర్ ఫీల్ అయ్యారు అంటే టెక్సాస్లో చాలా సఫరింగ్ అనేది జరిగింది. బికాజ్ ఈ ఫ్రీజింగ్ వల్ల, స్నో వల్ల వాటర్ ఫ్రీజ్ అయిపోయింది, పైప్స్ బర్స్ట్ అయిపోయాయి. సో నో వాటర్, నో పవర్, నో గ్యాస్, నో ఫుడ్, ఇలా చాలా చాలా కష్టపడ్డారు చాలామంది. బట్ మా ఏరియాలో, మా కమ్యూనిటీలో ద ప్లస్ పాయింట్ ఏంటి అంటే పవర్ పోలేదు, గ్యాస్ పోలేదు. సో అందరి దగ్గర గ్రోసరీస్ ఉన్నాయి. అండ్ దెన్ మా కమ్యూనిటీలో మెయిన్గా జరిగింది ఏంటి అంటే చెట్లు పడిపోయాయి చాలామందికి. అసలు మేము ఇలా వాటర్ లేనప్పుడు ఎలా చేసాము అనేది నేను ఇక్కడ చూపిస్తున్నాను అనమాట. యాక్చువల్గా మాకు February 17th వాటర్ ఆగిపోయాయి. నేను ఎందుకైనా మంచిది, స్నో ఫ్రీజింగ్ జరుగుతుంది, కొందరికి వాటర్ రావట్లేదు అన్నప్పుడే ప్రతి ఏరియాస్లో లైక్ కిచెన్ దగ్గర, ప్రతి బాత్రూమ్స్ దగ్గర, ప్రతి బెడ్రూమ్ దగ్గర నేను కొన్ని ఇలా వాటర్ అనేవి పట్టేసి పెట్టుకున్నాను అనమాట. మాకు ఇది చాలా ప్లస్ అయింది. నేను 15th రోజే పట్టేసేసుకున్నాను. మాకు 17th రోజు అయితే ఆగాయి. అండ్ దెన్ ఇంకా మెయిన్గా వచ్చేసి మాకు ఇలా వాటర్ ప్యూరిఫైయర్ ఉంది షింక్ కిందే. సో ఇలా మొత్తం వాటర్ ప్యూరిఫై అయ్యి వచ్చింది అనమాట. దీనికి రిలేటెడ్ ఒక ట్యాంక్ ఉంది. ఆ ట్యాంక్ నిండా కూడా వాటర్ వచ్చేసి ఉండేసరికి మాకు అది కూడా చాలా ప్లస్ పాయింట్ అయింది. బికాజ్ ఏంటి అంటే ఏదైనా కొంచెమైనా వాటర్ వస్తున్న వాళ్ళనైతే బాయిల్ చేసుకొనే తాగాలి అని చెప్పారు. సో మాకు ఇలా ఆల్రెడీ నేను పట్టుకొని ఉండడం, ఇంకా వచ్చేసి ఇలా ట్యాంక్లో వాటర్ ఉండడం, అండ్ బికాజ్ ఆఫ్ మెయిన్గా కరోనా వల్ల స్టార్టింగ్లో వాటర్ బాయిల్ చేసుకోవాలి అది ఇది అని చెప్పడం వల్ల నేను అప్పటి నుంచే కొంచెం ఎక్కువ గ్రోసరీస్ తెప్పించుకోవడం, ఎప్పుడైనా గ్రోసరీస్ తక్కువ ఆర్డర్ చేయాలి అన్నప్పుడు వాటర్ ఎక్స్ట్రా తెప్పించుకోవడం ఇలా చేశాను అనమాట. సో కరోనా టైంలో మిడిల్లో ఇలా ఆర్డర్ చేసుకున్న వాటర్ అంతా మా దగ్గర చాలా ఉండింది, డ్రింకింగ్ వాటర్. అది చాలా ప్లస్ అయింది. మెయిన్గా నేను కరోనా భయంతో తెప్పించుకున్నది ఇలా స్నో స్టార్మ్కి యూజ్ అయ్యాయి అన్నమాట. సో మా దగ్గర డ్రింకింగ్ వాటర్ ఇవన్నీ ఉన్నాయి. నేను ఆల్రెడీ సేఫ్టీగా పట్టుకున్న వాటరు అవన్నీ చాలా బాగా యూజ్ అయ్యాయి అన్నమాట. అండ్ దెన్ మెయిన్గా వాటర్ ఆగిపోయిన రోజు నుంచి మేము ఇంకా
ప్లాస్టిక్ డిస్పోజబుల్వి యూస్ చేయడం స్టార్ట్ చేసేసాము. గ్లాసెస్ కానీ, కప్స్ కానీ, స్పూన్స్, ఇంకా ప్లేట్స్ అన్నీ ఇవి యూస్ చేసామన్నమాట. బికాజ్ వాటర్ రాదు కాబట్టి మనం డిషెస్ క్లీన్ చేయలేం కదా, అందుకోసం ఎంత తక్కువ యూటిలైజ్ చేస్తే అంత మంచిది అని చెప్పి ఇలా డిస్పోజబుల్వి యూస్ చేసామన్నమాట. అండ్ దెన్ మెయిన్గా మా సైడు గ్రోసరీస్ అందరికీ ఉన్నాయి. ఇఫ్ ఇన్ కేస్ గ్రోసరీస్ లేకపోయినా కానీ అందరూ హెల్ప్ కూడా చేసుకున్నారనమాట. అండ్ దెన్ నేను ఈ కరోనా టైం అప్పుడే భయపడిపోయి మిల్క్ పౌడర్స్ అలాంటివి కూడా ఆర్డర్ చేసి పెట్టుకున్నాను అనమాట. సో మిల్క్ పౌడర్ కూడా ఉండింది సేఫ్టీకి. ఇఫ్ ఇన్ కేస్ మిల్క్ అయిపోయినా కానీ ఇలా మిల్క్ పౌడర్ ఇలా అన్నీ కొంచెం సేఫ్టీగా ఫస్ట్ నుంచే ప్లాన్డ్గా ఉన్నానమాట. కానీ స్నో కోసం కాదు, కరోనా కోసం ప్లాన్గా ఉన్నాను. దగ్గర ఇంకా చాలా వాటర్ ఉంది, కానీ బాత్రూమ్స్కి వాటికి యూస్ చేద్దాము అని చెప్పి ఇలా స్నో తీసుకెళ్ళామన్నమాట. ఎందుకైనా మంచిది, ఇంకా స్నో మెల్ట్ అయిపోతే మళ్ళీ స్నో ఉండదు కాబట్టి ఇంకా వాటర్ రాకపోతే ఎన్ని రోజులు ఇలాగే జరిగిద్దో అని చెప్పి ఇంకా అందరూ ఇలా స్నోలు అయితే తీసుకెళ్ళి బాయిల్ చేసుకున్నారంట. కానీ మేమైతే ఈ స్నో యూస్ చేయలేదు, బట్ సేఫ్టీకి మాత్రం నేను ఒక టబ్బు నిండా ఫిల్ చేసి పెట్టుకున్నాను. అండ్ దెన్ నా దగ్గర ఉన్న బకెట్స్ అన్నీ కూడా ఫిల్ చేసుకున్నాను. నా దగ్గర నియర్లీ 10 బకెట్స్ అలా ఉన్నాయి. బికాజ్ నేను ప్లాంట్స్ వేద్దామని చెప్పి కొన్ని బకెట్స్ తీసుకొచ్చి పెట్టుకున్నాను అనమాట. సో అలా తీసుకొచ్చింది కూడా మాకు బాగా యూజ్ అయింది. వాటన్నిటిలో మొత్తం వాటర్ పట్టేసి పెట్టేసుకున్నాను కాబట్టి. సో వన్స్ అవి ఇంకా చాలా వాటర్ ఉన్నాయి, అవి అయిపోతే పరిస్థితి ఏంటి, నెక్స్ట్ స్టెప్ ఏంటి, అప్పటికి కూడా వాటర్ రాకపోతే ఏంటి అని చెప్పి ఇలా స్నో తీసుకెళ్ళి ఇంట్లోపల పెట్టేసుకున్నాను అనమాట. అప్పుడే స్నో మెల్ట్ అవ్వడం స్టార్ట్ అయింది. ఇంకా అందరూ కొంచెం టెన్షన్ పడి ఆ రోజు మాత్రం అందరూ కొంచెం స్నో బకెట్స్లలో, బాత్ టబ్స్లో వేసి పెట్టేసుకున్నారనమాట. అండ్ దెన్ స్నో మెల్ట్ అవుతున్నప్పుడైతే ఎంత వాటర్ ఇలా వెళ్తున్నట్టు టపీ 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 అనే సౌండ్స్ వస్తూనే ఉన్నాయి. సో అక్కడ వచ్చే వాటర్ని కూడా నేను ఇలా బకెట్స్లో పెట్టేసుకొని ఇక్కడ చూసారా, ఇక్కడ మొత్తం ఇలా వాటర్ టపీ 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 అని పడుతూనే ఉందన్నమాట. సో ఆ వాటర్స్ తీసుకెళ్ళి ఫ్లషెస్లో వేసేసుకున్నాము. బట్ నేను కొంచెం ప్లాన్గా ఉండడం వల్ల మా దగ్గర అయితే చాలా వాటర్ ఉండింది. ఇక్కడ చూసారా, ఈ బకెట్స్ మొత్తము ఆల్రెడీ ఫిల్ చేసుకొని ఉన్నాను వాటర్తో. ఇవన్నీ అయిపోయాక ఇప్పుడు స్నో ఫిల్ చేసుకున్నాను అనమాట. మా కమ్యూనిటీకి అయితే ఓన్లీ వాటర్ ప్రాబ్లమే అనమాట. రిమైనింగ్ చాలా కమ్యూనిటీస్కి పైప్స్ అన్నీ బర్స్ట్ అయిపోయి నో పవర్, నో గ్యాస్. కొందరికైతే పైప్స్ బర్స్ట్ అవ్వడం వల్ల ఇల్లు మొత్తం వాటర్ వచ్చేయడం, అండ్ వాళ్ళ దగ్గర గ్రోసరీస్ లేకపోవడం. అండ్ దెన్ మెయిన్గా ఇది మొత్తం స్టార్ట్ అయింది ఫ్రైడే రోజు అనమాట. సో సాటర్డే సండేనే గ్రోసరీస్ తెచ్చుకోవాలి. ఆ గ్రోసరీస్ తెచ్చుకోలేక -15 degreesలో ఇంట్లో గ్యాస్ లేక, హీటర్ లేక, ఇల్లు మొత్తం వాటర్ స్నో లాగా అయిపోయి అందరూ భలే సఫర్ అయ్యారు. అసలు మామూలుగా సఫర్ అవ్వలేదు. కానీ మా కమ్యూనిటీలో ది బెస్ట్ పాయింట్ ఏంటి అంటే పవర్ పోలేదు, వైఫై పోలేదు, అందరి దగ్గర గ్రోసరీస్ ఉన్నాయి. ఇఫ్ ఇన్ కేస్ లేని వాళ్ళకి కూడా, వాటర్ లేని వాళ్ళకి, గ్రోసరీస్ లేని వాళ్ళకి వాళ్ళ దగ్గర ఉన్నవి, రిమైనింగ్ వాళ్ళ దగ్గర ఉన్నవి షేర్ చేసుకోవడం, ఇలా బాగా చేశారనమాట. మెయిన్గా హెల్ప్ అంటే గుర్తుకొచ్చింది, మా హస్బెండ్ కంపెనీ వాళ్ళు వాళ్ళ కంపెనీ ఎంప్లాయీస్కి మొత్తం వాటర్ సప్లై చేశారు. లైక్ ఇలా స్లాట్స్ పెట్టి 2 to 4 అలా స్లాట్స్ పెట్టి అందరికీ వాటర్ సప్లై చేశారు నియర్లీ 5 days వరకు. అది మాత్రం చాలా అప్రిషియేట్ చేయొచ్చు. సో నేను ఇలా స్నో తీసుకొచ్చి ఇలా బాటమ్ మొత్తం ఫిల్ చేసేసాను. అది కూడా వాటర్ అయింది, కానీ అది జస్ట్ మేము ఫ్లషెస్కి మాత్రమే యూస్ చేసామన్నమాట. బట్ నా దగ్గర ఉన్న వాటర్ కూడా ఎందుకైనా మంచిది అని చెప్పి బాయిల్ చేసే యూస్ చేసాము. ప్రతి ఒక్క వాటర్ని బాయిల్ చేసే యూస్ చేయమని చెప్పారు. అండ్ దెన్ మెయిన్గా స్నో అలా పట్టుకోవడం వల్ల ప్లస్ పాయింట్ ఏంటి అంటే నా దగ్గర ఆల్రెడీ వాటర్ ఉంది. ఎట్ ద సేమ్ టైం ఇఫ్ ఇన్ కేస్ అయిపోయినా కానీ స్నో వాటర్ ఉంటాయిలే అని ధీమాతో ఉన్నామన్నమాట. ఫస్ట్ వాటర్ రాగానే ఫస్ట్ నేను చేసే పని అయితే డిష్ వాషర్ ఆన్ చేయడం. ఇక్కడ చూసారా, ఇవన్నీ వాటర్తో నేను ఆల్రెడీ ఫిల్ చేసి పెట్టుకున్నాను అనమాట. ఇంకా 2 buckets ఉన్నాయి, బట్ అప్పటికే మాకు వాటర్ వచ్చేసాయి అనమాట. అంతలోపే వాటర్ వచ్చేసాయి. కానీ వాటర్ వచ్చాక ఇంకో పెద్ద ప్రాబ్లం అండి. ప్రతిసారి మెయిన్ మీటర్ దగ్గరికి వెళ్ళి అందరూ ఆఫ్ చేసేసి పెట్టేసుకున్నారనమాట. బికాజ్ మెయిన్ సప్లై ఆగిపోయింది కాబట్టి అందరు ఆఫ్ చేసేసుకున్నారు. వన్స్ వాటర్ వస్తుంది అన్నప్పుడు ఇంకా వెళ్ళి అక్కడ ఆన్ చేసుకొని ప్రతి ట్యాప్ ఓపెన్ చేసి అసలు వాటర్ ఎలా వచ్చింది అని చూసుకొని ఫస్ట్ స్లోగా పెట్టి, ఆ తర్వాత మళ్ళీ ఫాస్ట్గా పెట్టి, మళ్ళీ మీటర్ చెక్ చేసుకొని, మళ్ళీ హీటర్స్ చెక్ చేసుకొని ఇదంతా జరిగిందనమాట. బట్ ఫైనల్లీ అయితే ఆ వాటర్ వచ్చేసాయి. 21st నైట్కి వాటర్ వచ్చేసాయి. ఆ తర్వాత మెయిన్గా ప్రతి ఒక్కరూ ఫేస్ చేసిన ప్రాబ్లం ఏంటి అంటే, చెట్లు ఉన్న వాళ్ళు లేని వాళ్ళు ఫేస్ చేసిన ప్రాబ్లం. ఇలా ప్రతి ఒక్క ఇంటి దగ్గర ఏదో ఒక కొమ్మ అయితే
విరిగి పడిపోయింది. బికాజ్ ఆఫ్ స్నోకి ఆ బరువుకి పడిపోయిందనమాట. మా సైడ్ మా వెనక వాళ్ళ దగ్గర కూడా పెద్ద 7 feet కొమ్మ వెళ్ళి కింద పడిపోయింది. వన్స్ స్నో ఆగిపోయాక ఇవన్నీ క్లీన్ చేసుకున్నాము. ఎందుకైనా మంచిది, ఇది కొంచెం లాంగ్గా ఉంది కదా, మళ్ళీ ఫెన్స్ మీద ఏమైనా పడుతుందేమో అని చెప్పి మొత్తం కట్ చేయించేసామన్నమాట. ప్రతి ఒక్కరు ఫేస్ చేసిన ప్రాబ్లమ్స్ అయితే ఇవే అండి. నో పవర్, నో వాటర్, నో గ్యాస్. మెయిన్గా అపార్ట్మెంట్స్లో ఉన్న వాళ్ళైతే ఇంకా ఎక్కువ ప్రాబ్లమ్ని ఫేస్ చేశారనమాట. బట్ మా కమ్యూనిటీలో మేము ఫేస్ చేసిన ఒకే ఒక్క ప్రాబ్లం వాటర్ది. బట్ వాటర్ అయినా కానీ, ఎంత వాటర్ ఉన్నా కానీ అదేదో తెలియని ఒక స్ట్రెస్ అనమాట. మాకే జస్ట్ వాటర్కి ఇంత స్ట్రెస్గా ఉంటే రిమైనింగ్ వాళ్ళందరూ ఎలా ఉన్నారు అని చెప్పి చాలా బాధ అనిపించింది అసలు. అండ్ మా సైడే ఇలా ఉంది అనుకుంటే ఇంకా హ్యూస్టన్, డాలస్ సైడ్ అయితే ఇంకా వరస్ట్గా ఉండిందంట సిచ్యువేషన్. అలాంటి సిచ్యువేషన్స్లోనే అందరూ చాలా చాలా బాగా హెల్ప్ చేసుకున్నారు. అండ్ గవర్నమెంట్ కూడా చాలా బాగా హెల్ప్ చేసిందనమాట. వన్స్ స్నో ఆగిపోయి సన్ రాగానే, స్నో మొత్తం మెల్ట్ అవ్వగానే మొత్తం సిచ్యువేషన్ మళ్ళీ కంట్రోల్లోకి వచ్చేసింది. బికాస్ టెక్సాస్ అనేది స్నో స్టేట్ కాదు కాబట్టి ఇంత ప్రాబ్లమ్ని ఫేస్ చేసింది. లేకపోతే ఇంత ప్రాబ్లం ఎప్పుడూ రాదు. ఇక్కడ వచ్చేసి ఈహాను ఫైర్ ఫైటర్స్ వాళ్ళు చాలామందికి హౌసెస్ వాళ్ళకి హెల్ప్ చేశారనమాట. అందుకోసం మా కమ్యూనిటీలో ఇలా ఫైర్ ఫైటర్స్ కోసం ఏదైనా థ్యాంక్ యూ నోట్ రాయండి అని చెప్తే ఈహాన్ ఇలా థ్యాంక్ యూ నోట్ రాసి వాళ్ళ కోసం క్యాండీస్ అలా పంపించాడనమాట. తన సైడ్గా తను ఏదో పార్టిసిపేట్ చేస్తున్నాను అన్నట్టు ఇలా క్యాండీస్ లెటర్ రాసి ఆ ఫైర్ ఫైటర్స్కి ఇచ్చొచ్చాడు. ఫైనల్లీ సిచ్యువేషన్ మొత్తం నార్మల్కి వచ్చేసింది టెక్సాస్లో అయితే. ఇప్పుడు అంతా నార్మల్గా జరుగుతుంది. ఇంత స్నో స్ట్రామ్లో కూడా మేము ఈహాన్ బర్త్డేని సెలబ్రేట్ చేసుకున్నాం అనేది ఒక హ్యాపీ అనిపించింది. ఇదైతే ఇవాల్టి వీలాగ్. మీకు ఈ వీడియో బాగా నచ్చేసింది కదా. సో మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్. డోంట్ ఫర్గెట్ టు హిట్ ద బెల్ ఐకాన్. Thank you so much for watching my videos.